女士们、先生们， 亲爱的观众朋友们，大家晚上好。 首先呢，我们来自我介绍一下。 我是中央电视台节目主持人赵宝乐，朋友们好吗？ 我是来自绍兴的节目主持人金小红。那么，中国的戏剧啊是丰富多彩，绍兴的戏曲是异彩纷呈。那么，同唱一台戏活动啊，把全国和绍兴的经典戏曲呢集合在了一起，奉献给我们北京的观众朋友。 是，100年来，越剧以它清新典雅的艺术气质和细腻委婉的演唱方式，深受大家的喜爱，成为我国第二大剧种。越剧有众多的流派，以其独特的方式和色彩纷呈的演唱，深受大家喜欢。那么今天呢，相信在许多越剧名家的演唱下，大家可以度过一段美好欢乐的时光。 首先，请大家来欣赏由绍兴小百花艺术中心的张琳、吴素英为您送上越剧《打金枝·闯宫》。 掌声有请。是的，今日驸马即来禀他，想必人迈开大步进宫廷。哼！ 公子，红灯打碎。哪个打碎的？ 是我打碎的。 你打碎红灯是何意？ 我就为的是你。 为我何来？ 我且问你，世界之上何者为大？ 天地为大。 何者为尊？ 父母为尊。 你在家的时间， 孝顺父母。 出家之后呢？ 尊敬公婆。 且又来，你既知道出家之后尊敬公婆，今日是你公婆70双寿，你为何不去拜寿啊？今日是汾阳王寿诞期，文武百官都到齐，众兄嫂成双组对来拜寿，只有我独自一人休游记。我临行怎样的嘱咐你，你不去拜寿是何意？ 啊，我知道你怒气冲冲为何故，却原来为此区区的小事体。 小事嘞。 你道我不把公婆敬，我笑你驸马不知礼。 你还说是我不知礼，是你把我的娘看不起。 并非我不敬公婆不拜寿，从来是君拜臣如此礼。 君臣名分虽有定，你家有国家便是我贵的亲。哪一个儿媳不把公婆待，哪一个丈夫见妻要行大礼？ 哼，我虽招你为驸马，比不得民间夫的妻。要知道你我的身份不能比，凤凰雀鸟有高低。你是唐家的真命子，我乃是金枝玉叶帝王的后裔。 可恼，可恼！既然你是金枝玉叶帝王女，为何与我配夫妻？如今既已嫁与我，就应该前去拜寿行大礼。 自古道君为贵，臣为贱，我岂肯与你国家把头比？ 说什么君臣分贵贱，就是那东宫太子也来拜寿送寿礼。 他定是奉了父王的旨意，不得不去呀。 少华，既然那东宫太子奉了父王之命前去拜寿，看将起来就是你父王嘛。 父王怎么样？ 他虽不能前去拜寿，也要备上一份厚礼，何况是你？ 我怎么样？ 你是汾阳王的儿媳，我国爱的妻子，你 走开！你国家虽有些儿功劳，竟敢口出狂言，藐视王家。若不是我王家的恩宠，哪有你国家无子的富贵？ 呸！你休道国家富贵全仗你，听我把亡国之意。若不是我父子们东逃西上，南征北战在沙场。 国恩， 你我怎能做皇帝？ 国恩，你唱吧。一派狂言是芳菲，曾受君是何理？居功自大，你有三义，你要是君王把我欺。啊！我爱不得你进宫来，不待我行军称礼，我爱不得你打碎红灯归宫里，随我进宫去典礼，到父王驾前去见高丽。 休让你父亲是皇帝，休让你是公主把人欺。驸马爷今日要教训你。 我倒要看你怎样的教训。 这，我不但要教训你，我还要打你。 哼，你打，你打，这，谅你也不敢打。真的打我了！哈，你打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 死我吧，你打死我吧，打死我吧！ 你都不知礼来不知义，任凭你是金枝玉叶的，当作何来我头不低。 恨驸马狠心无情义，他为爹娘不顾好夫妻。怎甘心凭他无端？受此气。怎甘心凤凰反配乌鸦鸡？当世之官难消弃。今天呐，我们全部结婚了。今天要举行婚礼在刑场。是一片春天的彩霞，披在你肩上。铁军啊，你是世界上最美的新娘。深知生命诚可贵，我说爱情价更高，今日同为革命死，鲜血凝成新诗章。让反动派的枪声作为我们结婚的礼炮鸣响， 让民众的怒吼为我们光荣的婚礼放声歌唱。 洒落在我们鲜血的红花岗上，将为爱情的花儿迎春开放。掩埋在我们躯壳的黄土笼中，将会有青春的树苗茁壮成长。想我崔氏，原配书生朱买臣，他以打柴为生，自是不罪功名。我饥寒交迫，熬了整整20春。可恨媒婆百般阴险，也怪我一时心动，偏改嫁与那郑木匠。只怕度过温饱，挨过余生。谁知他脾气粗暴，刚过门就大发酒疯，操起猎斧要我性命。唉，无奈，只得逃到王妈妈家中暂作栖身。今日王妈妈走亲戚去了，天色已晚，她怎么还不回来呢？ 京城会稽太守朱买臣老爷走马上任呐！ 朱买臣，会稽太守！朱买臣，他做官了？是不是我听错了？是不是我听错了？ 京城会稽太守朱买臣老爷走马上任呐！ 他真的做了？官了！我的命好苦啊！昏昏沉沉要何生？恰似凡间，恰似凡间穿我心，穿我心。想当初，他曾百般挽留我，劝我不离此家门。我若听他好言劝，今日里稳稳当当做夫人，今日里稳稳当当做夫人。就是这个主意。娘子，娘子，夫人，夫人。来迎接夫人。 夫人？哪个夫人？ 还能是谁？就是你呀！ 我？ 与武官押解在此。 哎呀，我好喜！这凤冠珠光宝气是新春。 戴上凤冠。穿上霞帔。 描龙绣凤似彩云。从今我不再受那千般苦，富贵荣华享不尽。待从后举案齐眉，更饮酒时候成婚。我与你夫唱妇随永不分，相夫教子乐天伦啊。夫人，香车宝马早已停在门外，你我这就走吧。 香车宝马？香车宝马，香车宝马。 姑娘，你还认得我这个木匠吗？ 我已是太守夫人，你不要过来。 嘿，什么太守夫人？我要杀了你！ 哎呀，救命啊！算你了，强盗，强盗胚，让我回去，让我回去。 你不能害我。 我害你什么？ 我花了许多财力，倒也不去杀他。你要去寻死觅活，闹出一条人命来，这不是害我吗？ 让我回去，让我回去。 你要到哪里去？这里就是你的家。哎，你给我坐动，我会待你好的。 谁认识你？强盗胚，让我回去，让我回去呀！ 都是卫老了呀，为什么事先不讲讲好呢？ 你们为不讲好，你们还过来抢我，为不讲好，强盗，强盗胚，让我回去，让我回去。 真是天晓得啦！我老罗今年活了30多，这种事情从未碰到过。我虽是身长三呀一出汗，强凶霸道我不会做。 强盗胚。 我老罗从小父母双亡故，全靠兄嫂来抚养我。独自为少田无产难耕种，我只得深山人我当老夫。常言道，男子30人嫁你，因此让我拜托老腊梅来做，这指望高高兴兴配夫妇有才子，吵吵闹闹起风波。 那黄花闺女多多少，你寻着我苦命寡妇吃为呀哦。 老腊做事太苛，事到今日我才清楚。他骗我姑娘不肯嫁山里郎，有一位寡妇倒不错。他说你受尽佳节人中哎，人人看见也皆羡慕。家贫无计难守寡，你自己愿意嫁丈夫？ 我自己愿意，短命个辣子。 他还说一为将你还债务，二为孝顺讨媳妇。我花去彩礼80千，想买千万不算数。 87。 是87，你还不知道？我不做强盗不做贼，你道我这87钱是从哪里来？在这里翻山越岭起步高，风餐露宿落半夜，十三遇到三界水，冰天雪地把拉回，那不是自己跑一冬，一冬能积多少财？87半是心血半是计，拼拼凑凑凑拢来。看别人是洞房花烛成双对，我老罗是一场欢喜半人悲，十年心血化成灰，今生莫想再把期望配，我是娶妻不曾翻千丈，还落得一个强盗胚。听他一番心碎话，倒叫我欲哭也难开。有钱人娶亲是平常事，那穷人无钱亲难配，他87钱非容易，多少血汗去换来，狠心人得了我的卖身契，害老罗犯下了一生罪。我恨辣子怨婆婆，我不应该反将老罗来责怪，只见他又是懊恼，他又是悔，独坐一旁发了呆，倒叫我要是不能死，要为父家归，要闹又不能闹，要赔又无钱赔，这真是昼也难来，我流也难啊。我好命苦，我好命苦。 哭嘛，不要哭，我会待你好的。不要哭，人穷么身体倒是要紧哦。你喝点茶吧。 那么，你的债又如何还完呢？ 债？哦，哎，债不要紧啊，只要我们不怕吃苦，债总有办法。我们有的是力气哟。 祥林嫂，看我老老，心地善良人不错。走呀。听来便无声响，不见娘子枉费心。哦，旁还有紫骋在，我高唱向来看分明。哎呀，窗口高来看不见。哦，有了。地块石头是看得清。闻声旧梦想难忘，只见一间小草房，小小香台朝上摆，铺满交椅放两旁，三炷清香炉中插，荤素菜肴桌上放。第一碗白香红灯天堂肉，第二碗油煎鱼儿破皮香，第三碗香橼五谷炖豆腐，第四碗白菜香炒千张，第五碗酱烧葡萄浓又浓，第六碗酱油花椒蘸花生，白饭一碗酒一杯，桌上筷子又一双。哎呀，看起来果然为我做30周年。感谢你娘子情意长。不要用哭声告别，不要把眼泪轻淌。一声刀下万人泣，万人泣。黎明之前生死去，连保边上。千骑当，这是我无上的荣耀。到明天家乡解放，红日高照，请待我向同志们问好。就说在建设祖国的大道上，我的心永远我专有在一道，我祝同志们身体康健，为革命多多立功劳。 为革命要多多立功劳。到明天全国解放，红日高照。请待我把孩子来照料，告诉他胜利得来不容易，不容易呀！啊，别把这砖头年月轻放掉，让他当好接班人，莫辜负祖国的期望，党的教导。云水居闲。这位三当起火苗，师徒恩情一担抛。是非黑白成颠倒，要么你去。很难消。哎，俺老孙回得花果山，与子孙们相聚。此乃我心烦意乱，所为不应。师父啊，师父啊！你此去西天，叫徒儿许我放心。得下也。老孙身在水帘洞，心碎如霜。去几生。哎呀，且停！俺老孙要么回去，师父此去多难，我怎能安居洞府，撒手不管？我不要了！我不免去见子孙们叮嘱一番，从下花果山。 启禀大王，外面有信使有要事求见大王。 什么人？ 是个嘴巴公天两耳须须，肩背顶部的和尚。 哦，八戒来了，八戒来了，莫非我家师父回心转意，命他前来叫我回去？这什么？随我大王出洞相迎。为什么叫八戒前来？内中定有缘故。我自有道理。这什么？叫猪八戒进洞相见。 大王有令，进洞相见。 哇哈，哈，小姐！啊，那精灵把我叫，吓得我心里扑扑跳啊！外头威风凛凛，吓得个活里斯都要打的，这哪个办？哎呀，老指挥，哎，侬来啊，已经来动哉，侬这叫单子多说勿可怕哈，我也输哉。师兄哎， 啊， 师兄哎， 哪一个？ 哎，是我老子啦。 不假是你。 啊。 不报师父，你来此则甚？ 师父， 师父怎样？ 师父他 杀死你可好？ 啊，好啊，都好，都好。 既然都好，你来此则甚？ 我来问侬大师兄。 去看。 啊，我没问。 方才说有要事相见，进得洞来，言语之无，神色惊慌。做什么？与我赶了出去。 搿倒清爽个，一到就见着了，事体都有呢。侪是我错的啦，这哪个办？对，我追你这个我，我追你这个办。师兄啊！ 啊，又来了，赶了出去。 慢着啊！要么侬饶我个师弟，我倒要侬个师兄哥。 此话怎讲？ 听好了。自从侬大师兄走了以后，我师徒三人路过温子山，遇见妖怪要救师父，我老子使尽浑身力气保护师父，只因寡不敌众，被妖怪团团围住。这时候我就盲人想起。 你想起什么？ 我就提起侬大师兄孙悟空三个字。 啊啊啊啊啊！ 哦哟，未提起倒还好，提起侬孙悟空三个字啊，那妖怪呵呵大笑。 他笑我何来？ 伊话道：小小毛猴，不足为奇，一无胆量，二无武艺，百世为三，不敢往西，倘若再来，抽筋不免。 妖怪讲的， 侬是我勿起个说话，齐天大圣四个字要还完整。 气死我呀！大家，哎， 你真人面前莫说假。 我都在老实话。 你怕我？也是到如今不吐真言，从今之后休来见我。将此不下，轰下山去。 师父，我老子救侬勿来的。 啊，再回来，再回来，再回来。师父到底怎么样？ 师兄哎，我， 讲讲讲！ 可恨妖魔诡计巧，化作神士设圈套。师父被他捉得去，如今生死不知晓。 好叫我的妖怪呐！大家， 哎， 你道这是什么妖怪？ 我不晓得哦。 这就是千年尸魔，三次变化成形，要害师父的白骨精。 哪个来的话？谁的白骨精啊？ 哎， 我老子上当哉。 好糊涂的八戒！你粗心大意，蒙骗师尊，吞蝉咬蛇，将妖当神。如今害得师父被擒，难取真经。师兄哎，我错哉，是我错哉。前番我将要当心，害得师父被擒。今日我特地上山拜罪。 不用说了，搭救师父要紧。随我大王去要去斩。几百，牛郎织女把家桥哎，哭几百啊，情重桑桑来照应，哭几百，观音堂前把茶杯。我也曾留下平白肉酸水，我是拜托师母做大媒，要了相公之妻去乔成，我也曾临别亲口许句媒。我只望有情人终能成眷属啊，想不到美满姻缘两岔开。啊，梁兄啊，我与你梁兄难成对，你必是运了马家媒，我与你梁兄难成婚，你必受了马家聘，我与你梁兄难成啊，你必饮过马家酒，梁兄啊，爹爹之命不能为马家之大亲难退。贤妹，愚兄绝不怨你，你可知我恨你？孩儿是开两会，那红的开场我祝英台，那黑的开场你两三对。我与你生前夫妻不能配两兄啊，我就是死也要与你同坟台。 贤妹，愚兄告辞。 两兄，让小妹来送你一程。两兄。浪迹天涯，三长醉。暮春游人深院来，思与杨柳双燕子，思君飘零独自回。花易落，人易走，山河残缺难忘怀。当日应邀福州去，分外美，可愿转此缘非开。人在黄藤酒，往事是也不可再。为什么红楼一片蓬山远？为什么重托金丝心不安？为什么晴天难卜乱金水？为什么寒风吹着心中美？山盟海誓犹在耳，生离死别空悲哀。深缘偏度负心楼，看满地落絮转眼终伤怀。